ขนมเบิ่ง สบายดีตอนเช้าจ้าพี่น้อง ช่วยหน้ากับพ่อลูกๆ เด้อพี่น้องเอ้ย สบายดีทุกผู้ทุกคนเด้อพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า ไล่เอาไล่เอาจ้าจ้าไล่ไล่ ขันใส่บาตรพี่น้อง มันมาหรือบ่ บ่แม่น มาบอกบุญตอนเช้าพี่น้องเอ้ย ฮู้จักกันซะละหกตอนนี้ ตอนว่าง 10 นาทีนี่พี่น้อง เพราะว่าเพิ่นประกาศว่าสิมีธรรมะสัญจรมาตักบาตรพี่น้องเอ้ย มาบิณฑบาต แล้วสุละหกกันแล้วบาดนี้ สอง สี่ ห้า ห้า สาม 15 15 15 กับ 9 เป็นเท่าไหร่ 24 24 เอาลูกอมใส่อันหนึ่ง ป้าบัวก็สิเตรียมคือกัน ทั้งเตรียมทั้งไก่ หมู่ก็สิมาเอาของใส่บาตรแล้ววันนี้ พ่อใหญ่บอย พ่อใหญ่พรมาเด้อ โอ้ย มันบ่ได้เตรียมล่วงหน้าพี่น้องเอ้ย มันก็สิจั่งใดล่ะบัดนี้ จับหน้าชนหลังโลดแหละเนาะ เออ บ่คืองวดที่แล้ว งวดที่แล้วยังว่าเพิ่น เตรียมหมดเลย ข้าวสารอาหารแห้ง ผักหญ้า โอ้ย อันนี้แล้วบ่ได้ดอกพี่น้องเอ้ย บ่ได้ มันสวยเด้อเด้ สิได้แต่ขนมนมเนยนี่แล้วเนาะ ปลากระป๋องเพิ่นยังอยู่ นี่น่ะ ยังอยู่ กาแฟก็บ่เอาบ่ 10 20 แล้วมันเป็น 40 จ้ะปะ เออ อ่ะ อันนี้นี่เท่าไหร่นะ 24 24 ฮะ 15 กับ 9 เออ 24 24 24 อันนี้ 20 44 ฮู้จักกัน ฮะ โอ้ย ข้าวก็บ่ได้เอา ไปนี่เมือเอา 44 ทอน 56 ข้าวสารอาหารแห้ง เออ สิได้ไปเอาข้าวสารแล้วก่อน บ่ได้ดอก ตอนนี้ป้า เพิ่นสิมาไวแท้บ่ เอาของย่าก็เฮาก็บ่แทน ลาวก็เป็นของเฮาคือเก่า เออ สิเป็นหยัง เออ แล้วแต่เมียผู้ใหญ่บ้านว่า มันเป็นหยัง บุญคือกันนั่นแหละ คือกันน่ะ 56 เองบ่เห็นว่าบ่ได้เฮ็ด บ่ได้เฮ็ดนาก็สิเอาข้าวนี่นี่ โอ้ย เอาเลยแล้วพี่ นั่นล่ะ นี่พี่ ข้าวสารน่ะ ตักใส่ถุงอันนี้ เออนะ นี่ ใส่ถุงอันนี้ก็ได้ ใส่น้ำถุงหนึ่ง คนละถุง นี่ให้ข้าวสารอันนี้ ได้ ได้เลยค่ะวะ พี่สะใภ้คนโต เพิ่นมาหาบ่ทันได้กินข้าว กินข้าวกันจักมื้อพี่น้อง เพิ่นก็มีแต่ไปก็ไป เยี่ยมพี่เยี่ยมน้องเพิ่น มื้อนี้ล่ะเพิ่นสิได้อยู่ว่า เพิ่นสิเฮ็ดข้าวต้มขนมแล้ว บุญบ้าน เฮ็ดข้าวต้มขนม พี่สะใภ้คนโตป้าบัวพี่น้อง ก็อร่อยเด้อพี่น้องเอ้ย เอาเลย เอาเลย แต่งเอา อร่อยเพิ่นก็ ป้าบัวยังกิน เออ เดี๋ยวป้าเจ้าสิเอาอยู่บ่ปลากระป๋องนะป้า โอ้ ให้ใส่ ให้ที่ไหน เออ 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 ใส่ให้พี่นางดูแหละ คนละป๋องเนาะ เอาข้าวยากเอา แต่สาดมันบ่ได้เอามาปรุง มันจะน้อย เฮ้ย เจ้าอย่าหด มันเปื้อน พ่อมึงอย่าหด เอาสำลีพ่อตัว เออ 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 เท่านั้นแหละ อย่ามาเถอะค่ะ แม่พ่อจะเอาทำให้เจ้า สะบัดขี้ฝุ่นแล้ว มันขี้ฝุ่นเลยเนาะ ขี้ฝุ่นเลย ไม่ใช่อย่างนะคะ นี่ นี่มันรักแดง คือตาลายดิบ ใจเย็น ใจเย็น สองเอื้อยน้องสิตำกันละบาดนี้เจ้า ข้าวเลยเด้เนาะ ตื่นมาเพิ่นว่าบิณฑบาตเด้อ เพิ่นว่าพี่น้องเอ้ย มันก็สิทันบ่นี่ ป้าบัวกับ มันหนาวเฮ้ยเนาะ ไผสิตื่นแต่เช้าก็ดอก ตี 5 ครึ่ง ป้าบัวตื่นแต่เข้าห้องน้ำห้องใน กว่าสิออกมาหน้าห้าง นั่น เอ๊ะ หยิบมาโลดใส่ หยิบเอาแล้ว จะสิเอาหยัง เด้ มีบ่น้ำเปล่าเจ้า บ่ น้ำเปล่าบ่มี เพราะว่ามื้อนี้สิให้พ่อมาห้ามไปเอาน้ำพี่น้อง มาม่า เออ นะ เอาโลด จะบ่ ซองบ่ เออ จังไร คนละซองเนาะ จังไร เออ มาหยิบมาอีก หยัง บ่อยากน้ำได้มาแต่งให้แหน่ หยิบมาอีก จังไร เจ้าสิเอาอีหยัง โอ้ย ขนม หยิบมาโลด เด้ บาดนี้ยังก็บ่ได้ เดี๋ยวแล้วแต่ว่ามันคือยาก แต่เดี๋ยวหยิบมาใส่ให้แน่ โอ้ย เมื่อยนำเด้บัดนี้ สิได้แต่ขนมนมเนยนี่แหละพี่น้องเอ้ย เพิ่นมาหน้าบ้านแหละก็ต้องอยากใส่เลยเนาะพี่น้อง ใส่บาตรก็ได้ คืองวดก่อนนะ แต่ว่างวดก่อนนะ อันพ่อบ้านเพิ่นแจ้งล่วงหน้าสองมื้อเพิ่นเด้พี่น้อง บ้านละปุ้งบ่อยตัว เพิ่นแจ้งล่วงหน้า เฮาก็มีการเตรียมไว้หั่นเด้ โอ้ย เพิ่นเอาซองมาจ่ายซะก่อน บ่บอกก่อนเลย ค่ะ เตรียมคัดนี่แหละ เออ อันนี้เราคนเลี้ยงก่อนเลยนี่ จ้ะ มาทำนี่แหละ น้องไปเอาสากมาให้ก่อนนี่ อันนี้ค่ะ มาแล้วบ่ เออ เออ กินนั่งบ่เนาะ แจ้งอันนั้นนี่นะ อะไรต่าง โอ้ วันคืนก็แผลพอดี ใส่คนละสองซองกับพี่นาง กับพี่สะใภ้ ใส่กันไปละ เออ เดี๋ยวเกี่ยงเนาะ ไม่ใช่เกี่ยงมาแต่ว่าเนี่ยกำลังฆ่าใหญ่ เตรียมตักบาตร แล้วก็สิมีข้าว เขาจะเอาให้ข่อยแน่ กาแฟแน่ ป้าบัวมาก เดี๋ยวเอาไว้ติ่มไป เอาให้เจ้านะ เออ ไล่แล้ว ไล่ก่อนได้ ฮะ ยังเอาใส่ ห้วย มาแล้ว มาถามกัน ห้วย จักแล้วจะเอา โอ้ย ข้อยรู้จักอยู่ดอก เออ มาม่า โอวัลตินซอง เออ เออ ปลากระป๋อง ข้าว ขนมซอง เออ เออ แล้วก็เจ้าจะเอาน้ำหรือเอานมเจ้าก็เอา น้ำมันก็มีแต่ขวด 10 บาท ขวดละ 5 บาท บ่มีแล้วบ่ได้เตรียมเนาะพี่น้อง เออ บ่หวาน มา ขออนุญาตไปเปลี่ยนเสื้อผ้าก่อนพี่น้องจ้ะ น้ำยังแทนก็ได้วะ บ่ได้เปลี่ยนดอก เสื้อเปลี่ยนแต่อันส่งนี่ละ นุ่งสิ้นเอาโลด นุ่งแบบนี้เลยแหละ พี่น้อง เตรียมไว้รองซอง แต่ว่าพระเพิ่นกายปุ๊ดแล้ว มันบ่แม่นจุดเพิ่นบ่หรือแนวใด หรือเพิ่นบ่เห็นบ่ เออ บ่ มันบ่แม่นจุดเพิ่นเคยบิณฑบาต มันบ่อันนั้นเด้ ย่านเพิ่นไป เพิ่นไปจุดใหญ่บ้านในพุ้นเนาะพี่น้อง มันบ่แม่นเขตเฮา เพราะบ้านบ่ได้แจ้ง บ้านน้อยอิหยังนำหั่นเด้ เนาะ แต่ว่าคนยืนใส่บาตร อุ้มคันรองซองอยู่ก็บ่จอด พระก็เอาไป ไปแล้วแล้วก็แล้วเนาะพี่น้อง เฮาก็บ่ได้ใส่ ถือว่ามื้อนี้เตรียมฟ้าวจ้ะพี่น้อง ก็บ่เป็นหยังเนาะ มื้ออื่นก็แม่นมื้อบุญอยู่แล้ว ทำบุญต่อมื้ออื่น มื้อนี้บ่ได้ใส่ก็ได้ เป็นธรรมะสัญจรพระวัดป่าพี่น้อง ของหมู่บ้านไกลเติบแล้ว แต่ว่าพ่อบ้านเพิ่นประกาศมื้อเช้า เพิ่นก็สิไปจุดบ้านในพุ้นแหละ คือป้าบัวว่าหั่นแหละ เพิ่นบ่มาดอก จุดบ้านน้อยๆ แนวนี้นะ แม่นเพิ่นไปจอดเป็นจุดหมู่บ้านใหญ่ บ้านใหญ่ บ้านใหญ่ไปแนวนี้นะ เพิ่นกายไปแล้วเรียบร้อยพี่น้องจ้ะ เออ ไป เพิ่นบ่มาใส่บาตรกับป้าบัวก็สิลงไปส่องเบิ่งฮั้วเบิ่งสวนจักหน่อย เพราะว่ากำลังนึ่งถั่วเหลืองไว้พี่น้อง นี่ ป้าบัวนึ่งข้าวเสร็จแล้ว นึ่งถั่วเหลืองไว้ สิไว้เฮ็ดใส่ขนมพี่น้องนี่ โอ้ยแหน่ ผ้าแพรหล่น ใส่ขนมมกป้าบัวจ้ะ นึ่งไว้แล้วเรียบร้อย เขาประกาศเถอะเนาะ บ่ได้เพิ่นว่า บ่ได้ใส่ บ่ได้ใส่ ก็บ่เป็นหยัง เพิ่นกายไปแล้วเรียบร้อยแล้ว กายปุ๊ดไปเมื่อกี้นี่ ขบวนเพิ่นนะ รถเท่าใดคันแล่นนำก้นกันลื่นๆ อ่ะ โอ้ย ข้อยใส่อยู่วัดจ้า บ่ ย่านเพิ่นไปจุดใหญ่บ้านนาพวกนาคำแนวนี้หั่นเด้ ใส่ในนี่นี่ บ้านน้อยเฮาแหละเพิ่นบ่แวะ เพิ่นบ่เคยแวะ บ่คืออันบ้านน้องแดงได้งวดก่อนนี่ที่ป้าบัวใส่หั่นเด้ เออ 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 เพิ่นเคยอยู่คู่ปี เฮ้ย เพิ่นมาจอดอยู่นี่ แม่น เออ แม่น แม่น ก็ได้ใส่มา เพิ่นก็จอดโลด เพิ่นก็จอดเนาะ แต่ เพิ่นเตรียมการมาแต่วัดแล้ว เคยใส่ เออ นั่นแหละ ว่าเพิ่นก็จอดเถอะ อันนี้มันเป็นอีกของหมู่บ้านหนึ่ง เออ มันแม่นหมู่บ้านเฮาจ้า อันนี้มันยังบ่จอดนะ ปาดโธ่ น้องโชค เดี๋ยวก่อน มันยังบังเสา เอาไหม สวัสดีไหม โดยเจ้าขายหยัง ขายผักจ้ะ ขายผักบุญเด้อ บุญบ้าน พี่น้อง น้องโชคกับแม่ เบิ่งเพิ่นเฮ็ด เบิ่งแหน่ เบิ่งแหน่ เด้อ เบิ่งเด้อนี่ จะมาคักแน่แท้อันนี้ หมากถั่ว พวงเลยเนาะ เออ หมากเล่นเด้อ สิซื้อใส่ไก่ตีมาเอาเด้อ อันหมากถั่วนั้นได้แล้ว ถั่วได้แล้ว เพราะว่าแม่ลิงลิงฝากมาให้ เล่นนะ ถุง 20 บาทเด้อ โลป่าย โลป่าย สิเอากะหล่ำในซอย โดย เนาะ ผักหอมเด้ ผัก ผักหอมตัวเองก็พอได้มีแล้ว นี่แล้ว ผักสลัดก็ได้แล้ว ผักสลัดยังเลยเฮ้ย ยังก็เอา สั่งผักกรอบนำน้องเอื้อ อันนี้ก็คักปานยังได้ กรอบปานยังได้ แม่น แม่น ใบเดี๋ยวนี้นะ เอาสลัดนี่พ่อบอย เออ เอากะหล่ำนี่ ซอยน้องโชค จักหัวสองหัวบ่ หัวเดียวบ่พอได้ หัว 30 โลป่าย โลป่าย เด้ ตัวโลนี่ เอาตัวหัว 25 น่ะ สองหัว 50 นั่นมันจะง่าย อ้าว แล้วไป ตามใจ นั่นแหละ เออ มาซอยดีกว่า ผมมาจากกรุงเทพฯนะ กะนำกันนี่แล้ว นำกันอีกแล้ว กะเฮ็ดอยู่นำกันนี่เด้ หมากเล่นได้บ่ บ่เฮ็ดแจ่วได้ หมากเล่นกับป้าแป๋เราเอามา เก็บมาแต่บ้าน เออ เออ จังว่ามันมีแหละเด้ แนวมันมีกะให้น้องโชคไปขายให้ผู้อื่นเนาะ เออ โอเค เดี๋ยวสาวบัวเอาเงินให้ก่อน ขายน้องโชคมาให้ป้าพรนี่ มาแต่พูด ไป เอาน้ำสาวบัวไป ขอบคุณครับ เก่ง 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 ค่ะ เฮงเฮงมันมัน เฮงๆ มันๆ แต่เช้า เบิ่งแน่พี่น้อง เป็นผู้บ่าวเลยเด้อ น้องโชคเด้อ บ่นี่ ฮะ เรียน เออฮะ 10 บาทเลยนั่นน่ะ โอเค ใจ ขอบใจ บ๊ายบาย ไปขายวันใหม่ก่อน บาทนี้ อันนี้เอาโทรพักนะ คักคักคัก เออ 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 โห พวกแม่เพิ่นไปขายกับแม่เพิ่น เก่ง น้องโชคเก่ง บ่ได้ใส่บาตรกะมาชมฮั้วชมสวนก่อนพี่น้อง จักหน่อยหนึ่ง พอคลายหนาว มาชมสวนพอคลายหนาวก่อนจ้ะ จั่งสิขึ้นไปหาเตรียมห่อข้าวต้มขนมเฮ็ดน้ำยา ขนมจีนเนาะพี่น้อง บ่ได้ลงมาเบิ่งมาอันชมก็คิดฮอดแล้วได้พี่น้อง บ่บัวก็ได้ อยากเห็นนะ ตื่นเช้ามาเพิ่นสิเป็นแบบใด ผัก พืชผักผลปลูกของป้าบัวเนาะ เพิ่นก็งามคืนงามวันคือเว้าคือว่านั่นแหละพี่น้อง แต่ว่าผักสลัด ผักกาดหอมป้าบัวบ่ทันบุญบ้านจ่อยพี่น้องเอ้ย เพิ่นกำลังงาม แต่ว่าบ่ทันได้ใหญ่พอสิกินได้เนาะ นี่ ยา กลับมาย่างเลาะย่างชมพร พอส่วน ผักกาดแก้วก็ได้ ปลูกไว้ก็บ่ได้ เอิ้นก้าเบี้ยไว้ก็บ่ได้พี่น้องนี่ ได้สามสี่เหง้า ผักกาดแก้วป้าบัวนะ มันเปื่อยเบิด แมงซอนเฮ็ดตอนเพิ่นเป็นเบี้ยน้อย ผักกาดจ้อนป้าบัวก็ออกดอกใหม่อีกแล้ว ต้นที่บ่ทันได้ตัด ออนซอนแต่กะหล่ำลุงพรนี่แหละนี่ บัดใดกับป้าบัวอยากมาชมมาแยงอยู่สัตว์ ออนซอนเพิ่น เพิ่นงามไว เพิ่นงามไว แนวปลูกบ่ได้ก็บ่ได้เด้อพี่น้องเอ้ย ป้าบัวก็ เอ้ย ถั่วละ โดยเฉพาะถั่วลันเตา ดอกกะหล่ำนี่นะพี่น้องนี่ ใหญ่ไวเนาะ นี่ มื้อหนึ่งส่ำหนึ่ง มื้อหนึ่งส่ำหนึ่ง อีหลีหลอนี่ใหญ่ไว เสียดายแต่ตัวงัวกัดนี่แหละนี่ แตกทะลุผุพายไปเบิดงัวกัดนี่ ที่ยังเหลือก็ว่าใหญ่ไวแล้ว สิพอผัดแล้วได้นี่เนาะพี่น้องนี่เนาะนี่ นี่หัวใหญ่แล้วพุ้น พุ้น หัวเพิ่น เสียดายจัง เสียดายแต่ถั่วลันเตาป้าบัวนี่แหละ บ่ขึ้นบ่เกิน เฮ็ดอะไรกะ ปุ๋ยกะหยอด อิหยังกะหยอดให้แหละ ปลูกบ่เป็นก็คือบ่ได้โลดเนาะ โอ้ย อย่า สิปลูกใหม่ ในยังอยู่ เม็ดยังอยู่ ที่อันน้องเพิ่นฝากมาให้ป้าบัวเก็บไว้อยู่ ปีหน้าป้าบัวสิเอาใหม่ ใส่ตู้เย็นไว้ ยังบ่ยอมเด้อจ้ะพี่น้อง ยังสิเฮ็ดใหม่อยู่ บ่ปลูกแบบนี้ ปีหน้ามาสิเฮ็ดแบบใหม่ แล้วก็แล้วงานบุญนี่สิมาเฮ็ดอันข้างให้เพิ่นนี่ เฮ็ดข้างให้ถั่วลันเตา อ้ายเนาะ พี่น้องเอ้ย เย็นเด้ เฮ็ดหยังก็ยังบ่ทันอยากเฮ็ดเด้ ช่วงเช้าๆ นั่นนี่มันยังหนาวยังเย็น ถืกแดดอ่อนๆ แหน่ ไคแหน่อุ่นแหน่ มาย่างเลาะสวนนี่แหละจักหน่อย จั่งสิขึ้นไปจัดไปเตรียมข้าวของ แมงซอนเป็นจั่งใด หายไปเบิดหรือยังเนาะ บ่เบิดแหละ บ่ได้ต่อแหละ 2-3 คืนแหละพี่น้อง ลุงพรเราบ่ได้ต่อแมงซอน เพราะว่ามันลมหนาวมาอีกรอบ ต่อเพิ่นก็บ่เข้า เพิ่นบ่บิน มันลมเด้ ยามกลางคืนมันลมอูกอูกอูกนะ สะออนแต่ผักคอดป้าบัวพุ้น ขึ้นไวอีหลีพี่น้อง ผักคอดป้าบัวนะ สิบ่เห็นดินเลยเด้นะ มาชมแคนตาลูป สิบ่ขี้ตมบ่ ห้องก็เอาน้ำเข้า ย่างสิบ่ตกขี้ตมบ่เนาะพี่น้อง ใบกุดใบเหียนนี่ แมงอันนี้พี่น้องนี่ ใช่แหละ ไปทางใดแหละ แมงไม้อันนี้นะ แมงเต่าทองนี่มันกัดนะ แน่ พี่น้องบินไปแล้วบ่ โอ้ ตกขี้ตมอีหลีป้าบัว บ่เห็นซ้ำ ไวแต่ว่า เออ ได้เห็นเลย โอ้ย ถอดเกิบก่อนเด้อคันนั้นนี่ พี่น้องเอ้ย ป้าบัวถอดเกิบก่อน ป้าบัวตกขี้ตม ปัดสิย่างตามร่องเนาะ ใบเหียนเบิดเลยนี่พี่น้อง เพิ่นกัด ไปทางใดแหละโตเพิ่น ไวๆ ได บินแป๊บนี้โลด นี่ยอดมุ่นเบิดเลยเด้นี่ มันต้องได้เบิ่งเช้าเบิ่งแลงพี่น้อง สั้นๆ แล้วบ่ได้แท้ๆ แคนตาลูปลุงพรนี่ก็ได้ กัดมุ่นเบิดเลยนี่นะยอดนะ บ่ได้แตงก็ได้แคนตาลูปก็ยังดีได้เนาะพี่น้องเนาะ อ้าย แมงเต่าทอง แมงเต่าทอง รบกวนขนาด เห็นแต่ฮอยเพิ่นกัด โตเพิ่นจักไปทางใดเลยนี่ บ่เห็น แนวเพิ่นบินได้เนาะพี่น้อง คือบ่ง คืออิหยัง ยังว่าเพิ่นบินบ่ได้ เฮาหากะเอาออกก็ได้ อันนี้เนี่ยเพิ่นบินเข้าบินออกได้ กัดเหียนเบิดแล้วพี่น้องเอ้ย น่ะ เด้ๆ เห็นอีกแล้วตัวหนึ่งนี่ ตกปอกลงไปทางใดแหละพี่น้อง ต้นใดใบเหียนเหียนนี่มีเพิ่นโลดเด้อ จัดการโลดแหละป้าบัว มาเฮ็ดของป้าบัวนี่เนาะ พี่น้องเอ้ย ใส่เลย นี่ ใบเหียนเหียนแล้วนี่ อยู่ในสายโตเพิ่น พี่น้องเห็นนำป้าบัวบ่ หรือว่าป้าบัวบ่เห็นหุง เห็นแต่ฮอยเพิ่นกัดนี่ แคนตาลูป เพิ่นสิบ่หลังคือแตงดอก เพราะว่าเรา ลุงพรเราเพิ่งปลูกบ่โดนปานใดนี่นะ ปลูกล่าสุด แต่เพิ่นก็ขึ้นได้ส่ำนี้แหละ ถือว่าบ่หลังคือแตงดอกเนาะ โตเพิ่นพี่น้อง เห็นฮอยกัดต้องเห็นโต อ่ะ ป้าบัวขออนุญาตเลาะจัดการแมงอันนี้ก่อนเด้อพี่น้องเด้อ จั่งสิขึ้นไปเทิงเฮือน สั่นแล้วบ่ได้ ได้ปาไว้เบิดมื้อนี่ เพิ่นกัดบนหมดเลยนี่พี่น้อง กัดอยู่ทั้งวัน กัดอยู่กอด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 อยู่ บ่แม่นบ่งบ่ล่ะนี่ มือเดียวหาบ่เห็น เฮ้ บ่เห็นซ้ำ ไปทางใดเด้ เห็นฮอยอยู่แต่บ่เห็นโต บ่แม่น โดยพี่น้อง อำลาพาจากแล้วจ้ะ พบพ้อป้าบัวคลิปหน้าจ้ะ ห่อข้าวต้มขนมจ้ะ อัปเดตให้เบิ่งจ้ะ เฮ็ดน้ำข้าวปุ้นบุญบ้านจ้ะ ช่วงนี้ป้าบัวขออนุญาตเลาะเบิ่งแมงไม้อยู่ต้นแคนตาลูปแป๊บหนึ่ง จั่งสิขึ้นเมือเทิงเฮือนเทิงซานจ้ะ อำลาพาจาก พบกันคลิปหน้าจ้า ไปแล้วจ้ะพี่น้องจ้า ไปแล้วจ้า สบายดี